నమస్తే, వెల్కమ్ టు ఏబిఎన్ దిక్సూచి. గత 20 సంవత్సరాలుగా మేనేజ్మెంట్, హోటల్ మేనేజ్మెంట్, బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ కోర్సులలో ఎంతో మంది విద్యార్థులకు ఉపాధి అవకాశాలు కల్పిస్తూ విద్యారంగంలో అగ్రగామిగా పేరుగాంచిన సంస్థ సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్. ఈ విద్యా సంస్థలో చదువుకున్న విద్యార్థులు ఇప్పటికే దాదాపు 20,000 మందికి పైగా దేశ విదేశాలలో ప్రముఖ 5-స్టార్ హోటల్స్, మల్టీనేషనల్ కంపెనీస్, ఏవియేషన్ ఇండస్ట్రీస్, గవర్నమెంట్ మరియు ప్రైవేట్ సంస్థల్లో క్యాంపస్ ప్లేస్మెంట్స్ ద్వారా ఉన్నత ఉద్యోగులుగా స్థిరపడ్డారు. విశాఖపట్నంలోని ద్వారకానగర్ మరియు సాగర్ నగర్, హైదరాబాద్లోని మియాపూర్ మరియు ఆర్టీసీ క్రాస్ రోడ్ సమీపంలో, అలాగే షేరింగంపల్లిలోని మొత్తం 5 క్యాంపస్లను సన్ ఇంటర్నేషనల్ విజయవంతంగా నడుపుతూ విద్యార్థులకు మంచి భవిష్యత్ను అందిస్తుంది. సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ కోర్సుల యొక్క ప్రత్యేకతలు, వాటి వల్ల భవిష్యత్ ఉపయోగాలు మనతో చర్చించడానికి సన్ ఇంటర్నేషనల్ చైర్మన్ శ్రీకాంత్ జాస్తి గారు మనతో పాటు స్టూడియోలో ఉన్నారు. వారితో చర్చించే ముందు సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ యొక్క ఫెసిలిటీస్, ఇన్ఫ్రాస్ట్రక్చర్లను ఏవి రూపంలో చూద్దాం. Never serious about life. My careless attitude was a concern for my people. Luckily, I studied at a great place, and that made all the difference. Today, I'm the master chef at a 5-star hotel and serving my first guest. Today is my big day. This is the bright side. Thanks to Sun. I'm always at the forefront of breaking conventions, thinking beyond the obvious. That made me go against my parents' wishes and choose business management. Today, I'm a successful manager presenting the company's sales strategy. Today is my big day. This is the bright side. Thanks to Sun. Everyone dreams of making it big in life, but only a few make it to the top because they are fortunate to be at the right place at the right time. That makes their future bright. This is where dreams are built. And I still remember my first day of college. My first day was filled with surprises. I was overwhelmed by the director's inspirational message and warm welcome. It felt like a family bonding, and I was happy to be a part of the Sun family. I was always in a playful mood and chopped the vegetables the wrong way. It was tough to focus on work. When I tried, I picked up the wrong tool. At Sun, we are blessed to have teachers who strive for our perfection. My first time in a group discussion was feeling so nervous. I had a lot to say but couldn't. Our director advised me to have a good eye contact with others in the group. That boosted my confidence and made others attentive. These seeds of motivation at Sun made me a great speaker. Sun believes in the real spirit of Atithi Devo Bhava and trains us on the art of welcoming guests and front office management in a real environment. This is where the classroom theory meets practical exposure. The interactive classroom sessions inspired hope, ignited imagination, and instilled a love of learning. We enjoyed and savored every bit of it. Our professors had answers to all the questions to come. A good ambience sets the right mood. At Sun, we were trained to create a better one, and sometimes even the best. The excellent lab facility kept us in sync with technology and made us better managers. Good health starts with good food. The Food and Nutrition Lab works on this principle to make the world a healthy place.
mock restaurant setup gave more practical insights into the world of hotel management. An investment in knowledge pays the best interest. We constantly improved our learning curve with the wealth of books in the library. We all make mistakes, but the faculty at Sun ensures that you learn from your mistakes and become experts. The guest lectures at Sun motivated and transformed us into future leaders. They also left us with many fond memories. Food presentation is essential to the success of a dish, and we perfected it. The college encouraged us in cultural and sports events that built a well-rounded profile. The mock interview guidance made us placement ready. Industry experts gave valuable inputs to work on new ideas. The corporate internships helped us build a successful career. We were at the right place at the right time and fulfilled our dreams. We followed the Sun's path, and now success follows us. Sun International Institute of Tourism and Management, Vishakhapatnam, Rishikonda, Hyderabad. Right. సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ కోర్సుల యొక్క ప్రత్యేకతలు, వాటి వల్ల భవిష్యత్ ఉపయోగాలను మనం సన్ ఇంటర్నేషనల్ చైర్మన్ శ్రీకాంత్ జాస్తి గారిని అడిగి తెలుసుకుందాం. నమస్తే అండి. నమస్తే అండి. సార్ చెప్పండి, సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ ఏ కోర్సులు అందిస్తుంది? సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ మొత్తం హైదరాబాద్, విశాఖపట్నం కలిపి టోటల్గా 9 కాలేజెస్ ఉన్నాయండి. ఈ 9 కాలేజీలు ఏంటంటే 4 కాలేజెస్ వచ్చి హోటల్ మేనేజ్మెంట్ కాలేజెస్, 5 కాలేజెస్ వచ్చి డిగ్రీ కాలేజెస్ అండి. డిగ్రీ కాలేజెస్లో ఏంటంటే పీజీ పోస్ట్ గ్రాడ్యుయేషన్ ప్రోగ్రామ్స్ కూడా ఉంటాయి. సో హోటల్ మేనేజ్మెంట్లో ఏంటంటే దాంట్లో కూడా 10th అయిపోయిన వాళ్ళకి కోర్సు, అంటే ఇంటర్మీడియట్లోనే హోటల్ మేనేజ్మెంట్ ప్రోగ్రామ్ ఉంటుంది. అలాగే ఇంటర్ కంప్లీట్ అయిపోయినా, ఇంటర్తో పాటు ఈక్వలెంట్గా డిప్లొమా అయినా, 12th అయినా కంప్లీట్ అయిన పిల్లలకి డిగ్రీ ప్రోగ్రామ్స్ ఉంటాయి. బీఎస్సీ హోటల్ మేనేజ్మెంట్ అండ్ క్యాటరింగ్ టెక్నాలజీ అని చెప్పి ఆ ప్రోగ్రామ్ ఆఫర్ చేస్తున్నాం. అలాగే డిగ్రీ అయిపోయి ఇంజనీరింగ్ అయిపోయిన పిల్లలకి ఎంబీఏ ఇన్ హోటల్ మేనేజ్మెంట్ అండ్ టూరిజం అనే ప్రోగ్రామ్ కూడా ఉందండి. సో హోటల్ మేనేజ్మెంట్ కాలేజెస్ అన్నింటిలో కూడా ఈ ప్రోగ్రామ్స్ అన్నింటితో పాటు దేర్ ఇస్ వన్ స్పెషలైజేషన్ ప్రోగ్రామ్ కాల్డ్ కల్నరీ ఆర్ట్స్ అండి. కల్నరీ ఆర్ట్స్ వాళ్ళ చాలామంది పిల్లలు ఎందుకు ఇంట్రెస్ట్ చూపిస్తున్నారు అంటే జీఎంతో, అంటే ఒక జనరల్ మేనేజర్కి ఉండే ప్యాకేజ్ శాలరీ ప్యాకేజ్ ఎంత ఉంటాయో, ఒక కల్నరీ ఆర్ట్స్ చదివిన పిల్లలు షెఫ్ అయితే కనుక వాళ్ళకు కూడా ఈక్వల్గా అంత జీతాలు ఉంటున్నాయి అన్నమాట. ఎస్పెషలీ ఈ కోర్స్ చేయడానికి చాలా ఇష్టపడతారు పిల్లలు, ఎందుకంటే వాళ్ళు వంటలు చేయటం అనేది చాలా వాళ్ళకి ప్యాషన్గా ఉంటుంది. సో షెఫ్ అవ్వాలి అనుకుంటే మాత్రం కల్నరీ ఆర్ట్స్ అన్న ప్రోగ్రామ్ చేస్తారు. సో ఈ ప్రోగ్రామ్ కూడా మనం ఆఫర్ చేస్తున్నామండి. ఇది 1.5 ఇయర్ ప్రోగ్రామ్, చాలా మంచి ప్రోగ్రామ్ అనమాట. సో ఈ 4 హోటల్ మేనేజ్మెంట్ కాలేజీలు విశాఖపట్నం ద్వారకా నగర్లోను, అలాగే సాగర్ నగర్లో, అలాగే హైదరాబాద్లో ఆర్టీసీ క్రాస్ రోడ్స్ దగ్గర రామ్నగర్లోను, అలాగే మియాపూర్ మెట్రో స్టేషన్ దగ్గర మాతృశ్రీ నగర్లోను, ఈ 4 క్యాంపస్లు ఇక్కడ ఉన్నాయండి. అలాగే డిగ్రీ కాలేజీలు కూడా విశాఖపట్నంలో 2, అలాగే హైదరాబాద్లో 3 కాలేజీలు ఉన్నాయి. డిగ్రీ కాలేజీలకు వచ్చేపాటికి బీబీఏ బ్యాచులర్స్ ఇన్ బిజినెస్ అడ్మినిస్ట్రేషను, దీంట్లోనే స్పెషలైజేషన్ ప్రోగ్రామ్స్ అనమాట. బీబీఏలో ఉన్న స్పెషలైజేషన్స్ బిజినెస్ అనలిటిక్స్, అలాగే బీబీఏ ట్రావెల్ అండ్ టూరిజం, ఈ 2 స్పెషలైజేషన్ ప్రోగ్రామ్స్ ఉన్నాయి. అలాగే సైన్స్ బ్యాక్గ్రౌండ్ నుంచి వచ్చే పిల్లలకి బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్, బీఎస్సీ ఫుడ్ టెక్నాలజీ, ఈ 2 ప్రోగ్రామ్స్ సైన్స్ బ్యాక్గ్రౌండ్ నుంచి వచ్చే పిల్లలకి, అంటే ఎంపీసీ కానీ బైపీసీ కానీ చదివిన పిల్లలు ఈ కోర్సులు చేయొచ్చండి, సైన్స్ బ్యాక్గ్రౌండ్ ఉన్న పిల్లలు. అలాగే డిగ్రీ లెవెల్లోకి వచ్చేపాటికి జనరల్ ఎంబీఏ ఉందండి. ఇది ఫైనాన్స్, హెచ్ఆర్, మార్కెటింగ్, ఐటీ, ఈ 4 స్పెషలైజేషన్స్లో డ్యూయల్ స్పెషలైజేషన్ చేసే అవకాశం మన దగ్గర ఉందన్నమాట. అంటే ఈ 4 స్పెషలైజేషన్లో ఏదైనా 2 స్పెషలైజేషన్ చేయొచ్చు. సో ఈ కోర్సులన్నీ కూడా మన సన్ ఇంటర్నేషనల్ 9 క్యాంపస్లో ఆఫర్ చేయడం జరుగుతుందండి. దాంతోపాటు ఇది 100% ప్లేస్మెంట్ ఆఫర్ చేస్తాం. మన కాలేజీలో జాయిన్ అయిన స్టూడెంట్స్ అందరికీ కూడా చదువు చెప్పడమే కాదు, ప్రాక్టికల్స్ మనమే నేర్పిస్తాం, అలాగే ఇంటర్న్షిప్స్లో పెడతాం, ఇంటర్న్షిప్స్లో పెట్టేటప్పుడు స్టైఫండ్ ఇప్పిస్తాం, అలాగే కోర్స్ కంప్లీట్ అయిపోయినాక వాళ్ళకి 100% ఉద్యోగం కూడా ఇప్పించే బాధ్యత మన కాలేజే తీసుకుంటుంది. కాకపోతే మేము స్టూడెంట్ని ఒకటే రిక్వెస్ట్
మేము చేస్తాం. ఒకటే కండిషన్ పెడతాం ఏంటంటే 85% అటెండెన్స్ మెయింటైన్ చేయాలి. 85% అటెండెన్స్ కాలేజీకి గనక మీరు మెయింటైన్ చేస్తే, అంటే రావటం జరిగితే, మీకు కావాల్సిన ఇన్పుట్స్ స్టూడెంట్కి ఒక అంటే ఒక కంపెనీకి కానీ, ఒక ఆర్గనైజేషన్ కానీ, ఒక ఇండస్ట్రీకి కానీ కావాల్సిన ఇన్పుట్స్ అన్నీ మీకు ఇవ్వటమే కాకుండా మీకు మంచి ఎడ్యుకేషన్ ఇచ్చి మంచి ప్లేస్మెంట్స్ కూడా ఇస్తామని చెప్పి చాలా క్లియర్గా చెప్పడం జరుగుతుందండి. అందుకే లాస్ట్ 20 ఇయర్స్ నుంచి ఇప్పుడు దాకా 20,000 మంది స్టూడెంట్స్ పైగా దేశ విదేశాల్లో, అంటే చాలామంది ఇంటర్నేషనల్ ప్లేస్ కూడా ఉద్యోగాలు చేస్తున్నారు. ఇవాళ రోజున దగ్గర 7,000 స్టూడెంట్స్ ఇవాళ మన 9 క్యాంపస్లో ఉండి చదువుకుంటున్నారు. వీళ్ళు కూడా ఒక్కొక్క బ్యాచ్ తప్పున మేము ప్లేస్మెంట్ ఇచ్చుకుంటూ వెళ్తూ ఉంటాం. ఇప్పుడు ఇన్కమింగ్ బ్యాచ్ 1,000 పీపుల్ ఉంటారు, ఆల్మోస్ట్ 1,000 to 1,500 స్టూడెంట్స్ ఉంటారు. అలాగే వీళ్ళకి కూడా మంచి చదువు చెప్పి మంచి ఉద్యోగాలు ఇప్పించే బాధ్యత మేము తీసుకుంటాం అండి. ఓన్లీ కండిషన్ ఇందాక నేను చెప్పినట్టు 85% అటెండెన్స్ మెయింటెన్స్ చాలండి స్టూడెంట్. ఓకే అండి, కాలర్ ఉన్నారు, కాల్ తీసుకుందాం. నమస్తే పద్మ గారు. నమస్తే మేడం. శ్రీకాంత్ గారు ఉన్నారు, మీ డౌట్ ఏంటో అడగండి. నమస్తే సార్. నమస్తే పద్మ గారు. మా పాప నీట్ రాసింది సార్, రాలేదు. ఓకే అండి. సో తను ఫుడ్ అండ్ న్యూట్రిషన్ ఏదో చేయాలనుకుంటుందండి. ఓకే అండి. చాలా మంచి ప్రోగ్రామ్ అండి. నిజంగానే పేరెంట్స్, మీలాంటి పేరెంట్స్ ని కూడా అభినందించాలి. ఎందుకంటే అందరు తల్లిదండ్రులు కూడా మా అమ్మాయి డాక్టర్ అవ్వాలి అన్న కోరికే ఉంటది. అలాగే కొంచెం ప్రెషర్, అంటే మీ కోరికనే పిల్లల మీద, అంటే పిల్లల భవిష్యత్తు బాగుండాలనే మీకు కూడా కోరికలు ఉంటాయి. కానీ దాన్ని కొంచెం ప్రెషర్ లోకి మలిచి మీరు కంపల్సరీగా మెడిసినే చేయాలి అని కాకుండా ఆల్టర్నేట్ కోర్స్ ఏంటి, అంటే సైన్స్ బ్యాక్గ్రౌండ్ నుంచి వచ్చిన పిల్లలకి నీట్ లో గనక సీట్ రాకపోతే, ఎంబీబీఎస్ లో కనుక మనం చదివించకపోతే ఆల్టర్నేట్ కోర్స్ ఏంటి అన్నది ఎంక్వైరీ చేయడం చాలా అభినందనీయమండి. సో మన దగ్గర బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ అనేది చాలా మంచి ఆల్టర్నేట్ ప్రోగ్రామ్ అండి. అంటే మెడిసిన్ చదవలేని పిల్లలు మెడిసిన్ ఏదో ఒక విధంగా, అంటే ఒక మార్క్ హాఫ్ మార్క్లో, ఎందుకంటే కాంపిటీషన్ చాలా హెవీగా ఉంటుందండి, సీట్స్ ఏమో చాలా తక్కువ ఉంటాయి మెడిసిన్కి. సో ఏదో ఒక విధంగా వాళ్ళకి సీట్ రాకపోతే వాళ్ళు ఏమి నిరుత్సాహపడక్కర్లేదు, వాళ్ళ భవిష్యత్తు డాక్టర్ గారు లాగానే మంచి భవిష్యత్తు ఇచ్చే ప్రోగ్రామ్ బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్. ఎందుకు నేను చెప్తున్నాను అంటే ఈ పిల్లలు కూడా హాస్పిటల్స్, కార్పొరేట్ హాస్పిటల్స్లో వర్క్ చేస్తారు డాక్టర్ గారు లాగా, గవర్నమెంట్ సెక్టర్స్లో వర్క్ చేస్తారు, గవర్నమెంట్ హాస్పిటల్స్లో వర్క్ చేస్తారు, హెల్త్ డిపార్ట్మెంట్స్లో వర్క్ చేస్తారు, అలాగే ఫార్మసిటికల్ కంపెనీస్లో వర్క్ చేస్తారు, అలాగే అగ్రికల్చర్కి సంబంధించిన డిపార్ట్మెంట్స్లో వర్క్ చేస్తారు, అలాగే పెద్ద పెద్ద ఇండస్ట్రీస్ బ్రిటానియా, న్యూ ప్యారలే ఇలాంటి ఆర్గనైజేషన్స్లో వర్క్ చేస్తారు, సొంతగా క్లినిక్స్ పెట్టుకుని వీళ్ళు డాక్టర్ గారు లాగా ప్రాక్టీస్ కూడా చేయొచ్చు డైటీషియన్స్ అని చెప్పి. అలాగే వాళ్ళ రోజున ఫిలిం స్టార్స్, స్పోర్ట్స్ పీపుల్, పెద్ద పెద్ద రాజకీయ నాయకులు, బిజినెస్ పీపుల్ సొంతగా ఒక న్యూట్రిషన్ కావాలి, డైటిక్స్ ఉన్న డైట్ మెయింటైన్ చేయాలంటే ఆ డైటిషియన్ చేసిన డైటిషియన్ కావాలి అని చెప్పి చాలా మంది వాళ్ళు హైర్ చేసుకుంటున్నారు. అలా హైర్ చేసుకునేటప్పుడు లక్షల జీతాలు కూడా ఇస్తున్నారండి. అలాగే జిమ్ములు అని చెప్పి, హెల్త్ రిసార్ట్స్ అని చెప్పి, హెల్త్ సెంటర్స్ అని చెప్పి ఇలాంటి అనేకమైన రంగాల్లో వీళ్ళకి ఉద్యోగాలు వచ్చే అవకాశాలు ఉన్నాయండి. వీళ్ళందరినీ కూడా పిల్లలు, ఈ బీఎస్సీ చదివిన పిల్లలందరూ కూడా ఈ పేషెంట్స్కి డైరెక్ట్గా సర్వీస్ చేస్తూ ఉంటారు కాబట్టి వీళ్ళందరూ డాక్టర్ గారు అని పిలుస్తారు. సొసైటీలో డాక్టర్ గారు అని పిలవటం వల్ల వీళ్ళ గౌరవ మర్యాదలు పెరుగుతాయి. అలాగే వీళ్ళకి చాలా మంచి భవిష్యత్తు, అంటే సొసైటీలో గౌరవ మర్యాదలతో పాటు ఫైనాన్షియల్ స్టేటస్ కూడా చాలా బాగా పెరుగుద్దండి. సో డెఫినెట్గా బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ వెరీ గుడ్ ప్రోగ్రామ్, డెఫినెట్గా ఆల్టర్నేట్ ప్రోగ్రామ్ అండి. ఎంబీబీఎస్ చేయలేని, ఏదో కారణం మూలంగా చేయలేని పిల్లలు బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ చేస్తే డెఫినెట్గా డాక్టర్ గారు లాగా సక్సెస్ అవ్వచ్చండి. సార్ మరి మనం చూసుకున్నట్లయితే బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ చేస్తే లైఫ్ చాలా బాగుంటుంది అని చెప్తున్నారు. అలాగే ఎంబీఏ అండ్ బీబీఏ చేసిన విద్యార్థుల భవిష్యత్ ఎలా ఉంటుంది సార్? డెఫినెట్గా మేనేజ్మెంట్ ప్రోగ్రామ్స్ ఆర్ ఎవర్ గ్రీన్ ప్రోగ్రామ్స్ అండి. యూనివర్సల్గా ఈ ప్రోగ్రామ్స్, మేనేజ్మెంట్ ప్రోగ్రామ్స్ ఎందుకు ఇంత పెద్ద క్రేజ్ ఉంటుంది, ఎందుకు స్టూడెంట్స్ ఇంత ఎక్కువ శాతం మేనేజ్మెంట్ ప్రోగ్రామ్స్లో జాయిన్ అవుతారు అంటే, ఇక్కడ 4 డిపార్ట్మెంట్స్ ఉంటాయండి, స్పెషలైజేషన్ డిపార్ట్మెంట్స్. ఏంటంటే 1 ఫైనాన్సు, 2 హెచ్ఆర్, తర్వాత మార్కెటింగ్, తర్వాత ఐటీ అన్నది లాస్ట్ 20 ఇయర్స్లో డెవలప్ అయింది కాబట్టి ఈ ఐటీ అన్నది కూడా చాలా ఇంపార్టెంట్. ఈ 4 డిపార్ట్మెంట్స్ లేని ఆర్గనైజేషన్ అంటూ ఏది ఉండదండి. ఫర్ ఎగ్జాంపుల్ మా కాలేజీలో చూసుకున్నా కానీ ఫైనాన్స్ డిపార్ట్మెంట్ ఉంటుంది, హెచ్ఆర్ డిపార్ట్మెంట్ ఉంటుంది, మార్కెటింగ్ డిపార్ట్మెంట్ ఉంటుంది, అలాగే ఐటీ డిపార్ట్మెంట్ ఉంటుంది. అలాగే ఫర్ ఎగ్జాంపుల్ మీ ఆర్గనైజేషన్ చూసుకున్నా కానీ, ఫర్ ఎగ్జాంపుల్ ఏబిఎన్ అవ్వచ్చు, ఆంధ్రజ్యోతి అవ్వచ్చు, ఇక్కడ కూడా ఈ 4 డిపార్ట్మెంట్స్ ఉంటాయి. అంటే మీరు ఏ ఆర్గనైజేషన్ కన్నా వెళ్ళండి, ఎనీ సెక్టర్కి వెళ్ళండి, ఈ 4 డిపార్ట్మెంట్స్ లేని ఆర్గనైజేషన్ ఉండదండి. సో మేనేజ్
మేనేజ్మెంట్ చేసే పిల్లలు ఈ నాలుగు స్పెషలైజేషన్స్ చదువుతారు కాబట్టి వీళ్ళకి ఎలాంటి ఆర్గనైజేషన్స్ అయినా ఉద్యోగం వస్తుంది. కాకపోతే ఆ స్టూడెంట్కి ఎంత నాలెడ్జ్ ఉంది, ఎంత సబ్జెక్టు అతను చదువుకునేటప్పుడు నేర్చుకున్నాడు, అలాగే చదువుకునేటప్పుడు ఎంత ఎక్స్పీరియన్స్ గెయిన్ చేశాడు, ఆ ఇండస్ట్రీ మీద ఎంత అవగాహన ఉంది, ఆ ఇండస్ట్రీకి తగ్గట్టు అతను మౌల్డ్ అయ్యాడా లేదా అన్నది చాలా ఇంపార్టెంట్. అక్కడే మన కాలేజ్ డిఫరెన్స్ తీసుకొస్తుందండి. మిగతా స్టూడెంట్స్తో పోలిస్తే మన స్టూడెంట్స్ డిఫరెంట్గా ఉండడానికి కారణం అదే అనమాట. ఏంటంటే మన స్టూడెంట్స్ చదువుకునేటప్పుడు సెకండ్ సెమిస్టర్ నుంచే మనం ఇలాంటి ఆర్గనైజేషన్స్కి పంపించి వాళ్ళకి ఎక్కడైతే సూటబుల్ అవుతారో, వాళ్ళకి ఎక్కడైతే వాళ్ళకి ఇష్టపడుతున్నారో, హెచ్ఆర్లో ఇష్టపడితే హెచ్ఆర్, ఫైనాన్స్లో ఇష్టపడితే ఫైనాన్స్, మార్కెటింగ్ అయితే మార్కెటింగ్, ఐటీ అయితే ఐటీ, ఆ డిపార్ట్మెంట్స్లో వాళ్ళకి ఇంటర్న్షిప్ ఇవ్వడం జరుగుతుంది. సో చదువుకునేటప్పుడు క్లాసెస్కి వచ్చి సబ్జెక్ట్స్ వింటమే కాకుండా సబ్జెక్ట్ నేర్చుకుంటమే కాకుండా ఇలా కంపెనీస్కి వెళ్ళి ఇంటర్న్షిప్ చేస్తారండి. ఇంటర్న్షిప్ చేయడం మూలంగా వాళ్ళకి నెలకి వచ్చేపాటికి 20,000 నుంచి 25,000 దాకా స్టైఫండ్, అంటే డబ్బులు సంపాదించడమే కాకుండా చాలా ఇండస్ట్రీకి తగ్గట్టు మంచి నాలెడ్జ్ సంపాదిస్తారు, మంచి ఎక్స్పీరియన్స్ సంపాదిస్తారు, మంచి ఎక్స్పోజర్ సంపాదిస్తారు. కోర్స్ కంప్లీట్ అయ్యేపాటికి డిగ్రీ సర్టిఫికేట్ యూనివర్సిటీ నుంచి తనకి ఎలా స్టూడెంట్ సంపాదిస్తాడో, సర్టిఫికేట్ ఎలా వస్తుందో తనకి, అలాగే కంపెనీ నుంచి కూడా ఒక ఇంటర్న్షిప్ చేసినట్టు ఎక్స్పీరియన్స్ సర్టిఫికేట్ ఉంటుందండి. ఈ రెండు మ్యాచ్ అవటం మూలంగా, ఈ రెండు ఉండటం మూలంగా స్టూడెంట్కి బ్రహ్మాండమైన ఉద్యోగం, బ్రహ్మాండమైన ఆర్గనైజేషన్ ఉద్యోగాలు వస్తాయి. 99% తను ఆ స్టూడెంట్ ఎక్కడైతే కనుక ఇంటర్న్షిప్ చేశాడో మోస్ట్ ఆఫ్ ద కంపెనీస్ ఆల్లే ఆఫర్ చేస్తారు జాబ్స్. అందుకనే మన దగ్గర చదివిన పిల్లలకి అసలు ఉద్యోగం లేదు అన్నది ఉండదండి. ఎందుకంటే సెకండ్ సెమిస్టర్ నుంచి అందరూ ఇంటర్న్షిప్స్ చేస్తూ ఉంటారు కాబట్టి అందరికీ కూడా కోర్స్ కంప్లీట్ అవ్వగానే ఉద్యోగం అన్నది గ్యారంటీగా వస్తుంది. అందుకనే బీబీఏ ఎంబీఏ చదివిన పిల్లలకి 100% జాబ్ రావడానికి ముఖ్య కారణం ప్రతి ఆర్గనైజేషన్కి ఈ పిల్లలకి అవసరం ఉందండి. ఓకే అండి, ఇంకొక కాలర్ ఉన్నారు, కాల్ తీసుకుందాం. శ్రీనివాస్ గారు నమస్తే అండి. నమస్తే మేడం. శ్రీకాంత్ గారు ఉన్నారు, చెప్పండి మీ డౌట్ ఏంటో. నమస్తే శ్రీనివాస్ గారు. సార్ మా అమ్మాయి ఫస్ట్ ఇప్పుడు ఎంత కంప్లీట్ చేసింది సార్. ఓకే అండి. తనకి ప్రస్తుతం డిగ్రీ జాయిన్ చేద్దాం అనుకుంటున్నాం, కానీ మీ లైఫ్ చూసాం బాగున్నదండి. తనకి ఎటువంటి కోర్స్ మళ్ళీ మేము అప్రోచ్ అవ్వాలనుకుంటున్నాం. ఓకే సార్, మీరు ఎక్కడి నుంచి మాట్లాడుతున్నారు? అల్లూరు సీతారామరాజు జిల్లా కాబట్టి మీకు విశాఖపట్నం కొంచెం దగ్గరలో ఉంటుంది. మీకు హార్డ్లీ అరౌండ్ 45 to 1 hour జర్నీ ఉంటుంది కాబట్టి సాగర్ నగర్ లో కానీ ద్వారకా నగర్ లో కానీ ఈ రెండు ప్లేసెస్ లో కూడా రెండు చోట్ల మన కాలేజ్ ఉందండి. డిగ్రీ కాలేజ్ ఉంది, అలాగే హోటల్ మేనేజ్మెంట్ కాలేజెస్ కూడా ఉన్నాయి. సో పాప ఇంటర్ అయిపోయింది కాబట్టి తనకి చాలా ఆప్షన్స్ ఉన్నాయి. సైన్స్ బ్యాక్గ్రౌండ్ కాదు కాబట్టి తనకి ఏంటంటే బీబీఏ కానీ బీబీఏలో బిజినెస్ ఎనలిటిక్స్ కానీ బీబీఏలో ట్రావెల్ అండ్ టూరిజం కానీ ఇలా మూడు ఆప్షన్స్ ఉంటాయి. అలాగే హోటల్ మేనేజ్మెంట్ బీఎస్సీ హోటల్ మేనేజ్మెంట్ అండ్ క్యాటరింగ్ టెక్నాలజీ ఈ కోర్స్ కూడా ఉంది. సో నాలుగు ప్రోగ్రామ్స్ లో ఏ ప్రోగ్రామ్ అయినా సెలెక్ట్ చేసుకోవచ్చు. పాప సెలెక్ట్ చేసుకునే ముందు మీరు పాప కాలేజ్కి వస్తే కనుక మా డైరెక్టర్స్ కానీ మా హెడ్స్ కానీ పాపతో మాట్లాడి మీ బ్యాక్గ్రౌండ్ చెక్ చేసుకుని పాప అసలు ఎక్కడ ఏ ఇండస్ట్రీలో సెటిల్ అవ్వాలనుకుంటుంది, ఫ్యూచర్లో ఎక్కడ తనని తను ఎక్కడ ఊహించుకుంటుంది, ఎక్కడ స్థిరపడాలనుకుంటుందో కూడా మనం తెలుసుకుని తనకి ఇష్టమైన వైపు ఇష్టమైన దారిలో మనం పెడితే కనుక తనకి నచ్చిన కోర్స్ జాయిన్ అవుతుంది కాబట్టి తను చాలా ఇంట్రెస్ట్గా చదువుకుంటుందండి. సో పాపకి అలా ఇష్టపడేటట్టు తర్వాత తన పర్సనాలిటీ కూడా తగ్గట్టు ఈ కోర్స్ మ్యాచ్ అవుద్దా లేదా అన్నది మనం చూసుకోవాల్సిన అవసరం ఉందన్నమాట. ఎందుకు నేను చెప్తున్నానంటే కొంతమంది పిల్లలు చాలా బ్రహ్మాండంగా మాట్లాడతారు, చాలా ఎదుటి మనుషుల్ని చాలా బాగా కన్విన్స్ చేయగలుగుతారు, అలాంటి వాళ్ళు మార్కెటింగ్ అండ్ సేల్స్లో చాలా బాగా రాణిస్తారు. కొంతమంది ఏంటంటే వాళ్ళకి ఓన్లీ పుస్తకం బుక్ చదువుకుంటారు, ఎవరితో ఎక్కువగా మాట్లాడరు, వాళ్ళ పని వాళ్ళు చేసుకుంటారు. అలాంటి పిల్లలకి బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ అంటే చాలా బాగుంటుంది, బట్ సైన్స్ బ్యాక్గ్రౌండ్ నుండి ఉండాలి. అదే కనుక చాలా బాగా రిసీవ్ చేసుకుంటారు, గెస్ట్ రిలేషన్స్ బాగా మెయింటైన్ చేస్తారు, కస్టమర్ కేర్ చాలా బ్రహ్మాండంగా రాణించగలుగుతారు, అలాంటి పిల్లలు అయితే కనుక హోటల్ మేనేజ్మెంట్ చేస్తే చాలా బాగుంటుంది. సో చిన్నప్పటి నుంచి వాళ్ళకి ఒక మనస్తత్వం, ఒక పర్సనాలిటీ డెవలప్ అవుద్ది కాబట్టి ఆ పర్సనాలిటీని తగ్గట్టు మనం ఒక కోర్సుని కనుక పాపకి సజెస్ట్ చేస్తే తను దాంట్లో చాలా బ్రహ్మాండంగా రాణించగలుగుద్దండి. సో అందుకనే ఒకసారి పాపను తీసుకుని కాలేజీకి వస్తే కనుక మీరు పాపతోనూ మాట్లాడి మీతోనూ మాట్లాడి మీ అడ్మిషన్ ఏ కోర్స్ మీకు నచ్చితే కనుక ఆ కోర్సులో మీకు అడ్మిషన్ ఇవ్వడం జరుగుతుందండి. రైట్ సార్, ఇంకొక కాలర్ ఉన్నారు, కాల్ తీసుకుందాం. నమస్తే కార్తిక్ గారు. నమస్తే మేడం. శ్రీకాంత్ గారు ఉన్నారు, మాట్లాడండి. నమస్కారం సార్. నమస్తే అండి. నా పేరు కార్తిక్ అండి, కృష్ణా జిల్లా హనుమానాక్షి అండి. కార్తిక్ గారు నమస్తే అండి. నేను 2015 లో 10th కంప్లీట్ చేశాను సార్. ఓకే అండి. 10th తర్వాత స్టడీస్ మీద ఇంట్రెస్ట్ లేదు మాకు. ఓకే అండి. కానీ సొసైటీలో స్టడీ లేకపోతే చాలా మంది వేస్ట్ అని ఎంకరేజ్ చేయ మాట కూడా చెప్తున్నారు. ఓకే అండి. కాబట్టి హోటల్ మేనేజ్మెంట్ చేద్దాం కానీ ఇన్ని ట్రైనింగ్ కంప్లీట్ చేయలేదు. ఓకే అండి. కాబట్టి మళ్ళీ ఫ్రెష్ గా జాయిన్ అయ్యి మన బెస్ట్ సన్ ఇంటర్నేషనల్ మంచిదని చెప్పారు. ఓకే అండి. దాంట్లో జాయిన్ అవుదామని.
థ్యాంక్ యూ అండి కాల్ చేసినందుకు, థ్యాంక్ యూ అండి. తర్వాత మిమ్మల్ని ఎంతైనా మెచ్చుకోవాల్సిన అవసరం ఉంది. 9 సంవత్సరాల క్రితం మీరు 10th కంప్లీట్ అయిపోయి మళ్ళీ ఇప్పుడు చదువుదాం అనుకుంటున్నందుకు డెఫినెట్ గా మిమ్మల్ని అభినందించాల్సిన అవసరం ఉంది. మీ ఏజ్ 23 గానీ 24 గానీ ఉండొచ్చు ఇప్పుడు, లేదు హైయర్ సైడ్ 25 ఉండొచ్చు. సో 27 ఇయర్స్ లోపు గనక మీరు హోటల్ మేనేజ్మెంట్ కంప్లీట్ చేసి ట్రైనింగ్తో పాటు మీరు గనక 27 ఇయర్స్ కు బయటకు వస్తే గనక, అంటే ఒక డిప్లొమా సర్టిఫికేట్ ఒక ట్రైనింగ్ సర్టిఫికేట్ ఉంటే మీకు 100% ఇవాళ రోజున కూడా మీకు 5-స్టార్ హోటల్లో కానీ 5-స్టార్ డీలక్స్ హోటల్లో కానీ విదేశాల్లో కూడా మీకు ఉద్యోగం ఇప్పించే బాధ్యత కాలేజ్ తీసుకుంటుంది. కాకపోతే మీకు నిజంగానే ఆ సీరియస్నెస్ ఉందా, రెగ్యులర్గా కాలేజ్కి వచ్చి చదువుకోగలరా లేదా అన్నది ఒక్కసారి మీరు ఆలోచించుకోండి. ఎందుకంటే డిప్లొమా కోర్సు 1.5 ఇయర్ ప్రోగ్రాము లేదంటే 2 ఇయర్స్ ప్రోగ్రామ్ చదవాలి అంటే కొంచెం ఖర్చుతో కూడుకుంది. తర్వాత మీరు టైం కూడా బాగా స్పెండ్ చేయాల్సిన అవసరం ఉంది. కాలేజీలో రెగ్యులర్గా వచ్చి కాలేజీకి అటెండ్ అవ్వాలి, ఎందుకంటే ప్రాక్టికల్స్ చాలా ఎక్కువ ఉంటాయండి. కంపల్సరీగా ప్రాక్టికల్స్ మీరే చేయాలి, మీరే చేసి నేర్చుకోవాల్సిన అవసరం ఉంది. అలాగే ఇందాక నేను చెప్పాను కదా, ఇంటర్న్షిప్స్ కూడా మీరు చేయాల్సిన అవసరం ఉంటుంది. సో 2 ఇయర్స్ కనుక మీరు నిజంగా కష్టపడగలగలం అని మీరు అనుకుంటే, మీలో ఆ ఫైర్ ఉంటే మాత్రం డెఫినెట్గా మీరు మిమ్మల్ని మీరు ఎక్కడైనా మీరు ఊహించుకోవచ్చు. మీరు డెఫినెట్గా మంచి ఇంటర్నేషనల్ ప్లేస్మెంట్ వచ్చినా మీరు ఆశ్చర్యపడక్కర్లేదండి. సన్ ఇంటర్నేషనల్ ఈజ్ వెరీ ఫేమస్ ఫర్ గివింగ్ ఇంటర్నేషనల్ ప్లేస్మెంట్స్. మన దగ్గర చదివిన ప్రతి 100 మందిలో 60 నుంచి 65 మందికి ఇంటర్నేషనల్ ప్లేస్మెంట్స్ వస్తాయండి. అమెరికా నుంచి ఆస్ట్రేలియా దాకా నేమ్ ఎనీ కంట్రీ విచ్ ఇస్ డెవలప్డ్ ఇన్ టూరిజం, హాస్పిటాలిటీ అండ్ బిజినెస్, ఈ మూడిట్లో డెవలప్ అయిన కంట్రీస్ అన్ని కంట్రీస్లో కూడా మన స్టూడెంట్స్ వర్క్ చేస్తున్నారు. ఆల్రెడీ 20,000 మంది స్టూడెంట్స్ పైగా పాస్అవుట్ అయితే దాంట్లో 12,000 మంది స్టూడెంట్స్ పైగా విదేశాల్లోనే ఉద్యోగాలు చేస్తున్నారు. అలాగే ఫ్యూచర్లో కూడా ఇంకా అవకాశాలు పెరిగే అవకాశాలే ఉన్నాయి, కానీ తగ్గే అవకాశాలు లేవండి. రైట్ సార్, ఇంకొక కాలర్ ఉన్నారు, కాల్ తీసుకుందాం. నమస్తే శ్రీనివాస్ గారు. నేను కాకినాడ నుంచి మాట్లాడుతున్నామండి. చెప్పండి అండి, శ్రీకాంత్ గారు ఉన్నారు, మాట్లాడండి. నమస్కారం. నమస్కారం శ్రీకాంత్ గారు. నమస్తే శ్రీనివాస్ గారు. మా పాపకి మొన్న 10th అయితే ఇంటర్మీడియట్ బైపీసీ చైతన్య కాలేజ్ లో జాయిన్ చేశాను సార్. ఈ అడ్వర్టైజ్మెంట్ చూసి అంటే ఎంబీబీఎస్ సీట్ వస్తే సరే, లేకపోతే డొనేషన్ పెట్టి చదివించుకుంటాను కదా. అది కాకుండా మా పాపకి ఈ ఫుడ్ ప్రిపేర్ చేయటం మంచి ఇంట్రెస్ట్ ఉంది అనమాట. మామూలుగా 1 పౌండ్ 1 వేరు న్యూట్రియన్స్ సైంటిఫిక్ గా తెలుసుకుని అందులో ఆ కోర్సెస్ లో జాయిన్ అవటం వేరు కదా. అంటే మిచ్ కోర్స్ న్యూట్రిషన్ ఆర్ డైటీషియన్ కానీ లేకపోతే హోటల్ మేనేజ్మెంట్ వైపు కానీ డెఫినెట్ గా అండి. థ్యాంక్స్ ఫర్ కాలింగ్ శ్రీనివాస్ గారు. కాకినాడ నుంచి ఫోన్ చేస్తున్నారు కాబట్టి విశాఖపట్నం మీకు జస్ట్ 2.5 అవర్స్ దూరంలో ఉంది. ద్వారకా నగర్ కానీ సాగర్ నగర్ లో కానీ మీరు విజిట్ చేస్తే కాలేజీలు కూడా చూడొచ్చు. లేదు మీరు అక్కడ దాకా వెళ్ళే టైం లేదనుకుంటే కనుక వెబ్సైట్ లో మీరు కాలేజ్ ఫొటోస్ చూడొచ్చు. కాలేజ్ ఎలా ఉంటుంది, టోటలీ ఎయిర్ కండిషన్ కాలేజ్ అండి. లాబీ దగ్గర నుంచి లైబ్రరీ దాకా టోటల్ ఎయిర్ కండిషన్ గా ఉంటుంది. ఎందుకంటే వీళ్ళు మన దగ్గర చదువుకున్నాక ఎలాంటి కంపెనీల్లో వీళ్ళు ఉద్యోగాలు చేస్తారో అలాంటి కంపెనీ అట్మాస్ఫియర్ మన దగ్గరే క్రియేట్ చేయాలి. వీళ్ళు ఫస్ట్ డే నుంచి సూట్లు వేసుకోవాలి, మంచి షూ వేసుకోవాలి, మంచి గ్రూమింగ్ స్టాండర్డ్స్ పెరగాలి అని చెప్పి ఫస్ట్ డే నుంచి కూడా ఈ ఏసీ ఎయిర్ కండిషన్ అట్మాస్ఫియర్ కూడా అలవాటు చేయడం జరుగుతుందండి. ఇకపోతే మీరు అడిగినట్టు హోటల్ మేనేజ్మెంట్ అయినా బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ అయినా ఇవి చాలా కాలేజీల్లో ఉన్నాయండి. అందరూ కూడా చాలా మంచి చదువు చెప్తారు, మంచి ప్లేస్మెంట్ ఇస్తారు. బట్ యూ విల్ డెఫినెట్లీ ఫీల్ డిఫరెన్స్ బిట్వీన్ అదర్ కాలేజ్ అండ్ సన్ కాలేజ్ వెన్ యూ విజిట్ ద కాలేజ్ అనమాట. కాలేజ్కి వచ్చినప్పుడు కాలేజ్ గురించి తెలుసుకున్నప్పుడే మీకు తెలుస్తుందండి మన దగ్గర ఉన్న డిఫరెన్స్ ఏంటంటే. విశాఖపట్నంలో ఆంధ్ర యూనివర్సిటీ వాళ్ళు ఒక సిలబస్ ఇస్తారు, ఒక కరికులం ఇస్తారండి. దాన్ని బట్టి అయితే కనుక మనకి 365 రోజుల్లో 200 రోజులు క్లాసులు చెప్పి రోజుకు 4 గంటల నుంచి 5 గంటలు క్లాసెస్ ప్రాక్టికల్స్ చెప్పేసి పిల్లల్ని పంపించవచ్చు. కానీ మన దగ్గర దగ్గర 250 to 270 వర్కింగ్ డేస్ ఉంటాయండి స్టూడెంట్కి. అలాగే మార్నింగ్ 9:15 స్టూడెంట్ కాలేజ్కి వస్తే 4:00 దాకా కాలేజ్లోనే ఉంటాడు స్టూడెంట్. ఆ టైంలోనే థియరిటికల్ నాలెడ్జ్ థియరీ క్లాసెస్ జరుగుతాయి, అలాగే ప్రాక్టికల్స్ జరుగుతాయి. ప్రాక్టికల్స్ ఇన్ పర్సన్ స్టూడెంట్ అయితే చేపిస్తామండి. ఇన్ పర్సన్ స్టూడెంట్ చేయటం మూలంగా ఏంటంటే ఒకరోజు చేసిన తప్పు 2వ రోజు చేయకుండా ఉంటారనమాట. ఇక్కడ చాలా కాలేజ్లు ఏంటంటే స్టాఫ్ ప్రాక్టికల్స్ చేసి చూపిస్తారు స్టూడెంట్కి. కట్ ఇక్కడ ఏంటంటే స్టూడెంట్తోనే మనం ప్రాక్టికల్స్ చేపిస్తామండి. ఎనీ ప్రాక్టికల్స్ అది బీఎస్సీ అవ్వచ్చు, హోటల్ మేనేజ్మెంట్ అవ్వచ్చు. సో దాని తర్వాత అదే బీఎస్సీ పిల్లలకి అయితే కనుక ఎవ్రీ సెమిస్టర్ 6 నెలలు ఉంటాయండి. 6 నెలలు 4 నెలలు కాలేజ్కి వస్తారు, 2 నెలలు కార్పొరేట్ హాస్పిటల్స్కి కానీ హెల్త్ డిపార్ట్మెంట్స్కి కానీ హెల్త్ సెంటర్స్కి కానీ ఇలాంటి మంచి మంచి పెద్ద పెద్ద స్టార్ జిమ్స్కి కానీ పంపించి వాళ్ళకి అక్కడ ట్రైనింగ్ ఇప్పిస్తామన్నమాట. అంటే డైటీషియన్ కావాల్సిన అర్హతలు ఏంటి, డైటీషియన్ ఎలా ప్రాక్టీస్ చేస్తారు, ఏం చేయాలి, ఎలాంటి అర్హతలు కావాలి, ఎలాంటి ఎక్స్పీరియన్స్ ఎక్స్పోజర్ సంపాదించాలో నేర్పిస్తాం. అదే హోటల్ మేనేజ్మెంట్ స్టూడెంట్స్కి అయితే 4:00 కాలేజ్ అయిపోయినాక 2
అవర్స్ గ్యాప్ ఇచ్చి వాళ్ళకి రెస్ట్ ఇచ్చి 6 o'clock నుంచి 9 o'clock దాకా దగ్గరలో ఉన్న 5-star హోటల్స్, కాలేజ్కి దగ్గరలో ఒక వాకబుల్ డిస్టెన్స్లో కానీ లేకపోతే ఒక 10-15 minutes జర్నీలో ఉన్న 5-star హోటల్స్కి పంపించి అక్కడ ఇంటర్న్షిప్స్ చేపిస్తామండి. వాళ్ళు అక్కడ ఇంటర్న్షిప్స్ చేయడం మూలంగా వాళ్ళకి కూడా నెలకి 10,000 నుంచి 15,000, 20,000 స్టైఫండ్ వస్తుంది. ఇక్కడ డబ్బులు ఇంపార్టెంట్ కాదండి, చదువుకునేటప్పుడు పిల్లలు ఎంత సంపాదిస్తున్నారు అనేది ఇంపార్టెంట్ కాదు, అక్కడ ఎంతవరకు నాలెడ్జ్ గెయిన్ చేస్తున్నారు అనేది ఇంపార్టెంట్ అనమాట. ఆ నాలెడ్జ్ అన్నది చాలా విపరీతంగా సంపాదిస్తారు. అంటే చదువుకునేటప్పుడే అంత బ్రహ్మాండమైన నాలెడ్జ్ వచ్చినప్పుడు ఫ్యూచరిస్టిక్గా ఆలోచిస్తే వాళ్ళకి చాలా మంచి ఉద్యోగాలు వస్తాయి. పక్క కాలేజీలో చదివిన పిల్లల కంటే మన వాళ్ళు జాయిన్ అవ్వగానే మన దగ్గర చదివిన పిల్లలు పర్ఫామ్ చేయగలుగుతారు, బ్రహ్మాండమైన ప్రమోషన్స్ వస్తాయి, బ్రహ్మాండమైన శాలరీ హైక్స్ వస్తాయి. అది కాకుండా ఇంకా ట్రైనింగ్ అని కానీ, టెంపరీ జాబ్ అని కానీ, ప్రొబిషన్ పీరియడ్ అని కానీ ఏమి ఉండవండి, డైరెక్ట్గా పర్మనెంట్ జాబ్ వచ్చే అవకాశాలు ఉన్నాయి, ఇంటర్నేషనల్ ప్లేస్మెంట్స్ వచ్చే అవకాశాలు కూడా చాలా ఎక్కువ ఉన్నాయి శ్రీనివాస్ గారు. రైట్ సార్, ఫైనల్గా చెప్పండి, ఆడపిల్లలు హోటల్ మేనేజ్మెంట్ చేస్తే వాళ్ళ భవిష్యత్తు ఎలా ఉంటుంది సార్? డెఫినెట్గా అద్భుతంగా ఉంటుందండి. ఆడపిల్లలు వాళ్ళకి పుట్టుకతోనే వాళ్ళకి వచ్చిన ఒక బెస్ట్ క్వాలిటీ, మగపిల్లలతో పోలిస్తే ఒక చాలా మంచి క్వాలిటీ ఏంటంటే ఆ దేవుడిచ్చిన వరం పేషెన్స్ అండి, అంటే సహనం. మగపిల్లలతో పోలిస్తే ఆడపిల్లలు చాలా సహనంగా ఉంటారు. ముఖ్యంగా హోటల్ మేనేజ్మెంట్ ఇండస్ట్రీలో, హాస్పిటాలిటీ ఇండస్ట్రీలో కావాల్సింది సహనం. ఎందుకంటే ఆడపిల్లలు ఎక్కువగా కస్టమర్ రిలేషన్లోను, ఫ్రంట్ ఆఫీస్ అంటే హోటల్కి వచ్చినప్పుడు రిసెప్షన్ ఏరియాలోను, అలాగే మార్కెటింగ్లోను, కస్టమర్ రిలేషన్స్లోను ఉంటారనమాట. సో ఒక కస్టమర్ అంటే మన హోటల్కి వచ్చే కస్టమర్ మనకి అతిథి కాబట్టి అతన్ని చాలా మర్యాదగా చూడాల్సిన అవసరం ఉంది. అలాంటి అతిథులు అట్లా కస్టమర్స్ వచ్చేది ఒక ప్లేస్ నుంచి, ఒక ఏరియా నుంచి, ఒక లాంగ్వేజ్ బ్యాక్గ్రౌండ్ నుంచి కాదండి, డిఫరెంట్ డిఫరెంట్ లాంగ్వేజ్ బ్యాక్గ్రౌండ్స్తో, డిఫరెంట్ డిఫరెంట్ ఏరియాస్ నుంచి, డిఫరెంట్ డిఫరెంట్ మూడ్స్, అంటే ఒక్కొక్కరు కోపంగా రావచ్చు, ఒకళ్ళు సరదాగా రావచ్చు, ఒకళ్ళు ఆనందంగా ఉండొచ్చు, వాళ్ళ మూడ్ ఎలా ఉంటుందో తెలియదు. వాళ్ళ మూడ్ తగ్గట్టు మనం మాట్లాడాలి, మనం మాట్లాడేది వాళ్ళకి అర్థమయ్యేది చేయాలి. అంటే ఆడపిల్లలు ఆర్ ద బెస్ట్ పీపుల్ అండి ఈ జాబ్స్కి, పర్టికులర్లీ కస్టమర్ రిలేషన్ జాబ్స్కి అనమాట. అందుకే ఆడపిల్లలకి వాళ్ళ రోజున 5-star హోటల్స్, 5-star డీలక్స్ హోటల్స్లోనే కాదండి, మన దగ్గర చదివిన పిల్లలకి వాళ్ళ రోజున ఎయిర్పోర్ట్స్లో, ఎయిర్లైన్స్ అంటే పెద్ద పెద్ద ఎయిర్లైన్స్, ఎమిరేట్స్ లాంటి ఎయిర్లైన్స్, తర్వాత బ్రిటిష్ ఎయిర్వేస్ లాంటి ఎయిర్లైన్స్, ఇంటర్నేషనల్ ఎయిర్లైన్స్, అలాగే క్రూజ్ లైన్స్ అంటే షిప్స్, సాఫ్ట్వేర్ కంపెనీస్, ఐటీ సెక్టర్స్, ఇలా బ్యాంకింగ్ సెక్టర్, కార్పొరేట్ హాస్పిటల్స్, ఇలా అన్ని రంగాల్లో కూడా హోటల్ మేనేజ్మెంట్ చేసిన ఆడపిల్లలకు ఉద్యోగాలు వస్తున్నాయండి. ఉద్యోగాలు అన్నది అసలు కరువే లేదండి వాళ్ళ రోజున హోటల్ మేనేజ్ చేసిన ఆడపిల్లలకి, చాలా రిక్వైర్మెంట్ ఉంటుంది. ఓన్లీ థింగ్ ఏం లేదు, వాళ్ళు శుభ్రంగా కాలేజీకి రావాలి, రెగ్యులర్గా బాగా మంచి నాలెడ్జ్ సంపాదించాలి, కానీ చాలా బ్రహ్మాండమైన ఉద్యోగాలు. ఆ ఉద్యోగాలు కూడా మగపిల్లలతో పోలిస్తే జీతం ఎక్కువ అండి. సంవత్సరానికి మేల్ స్టూడెంట్ అయితే కనుక 2.5 లక్షలు 3 లక్షలు సంపాదించే స్టూడెంట్ స్టార్టింగ్ అయితే, అదే ఆడపిల్లలు అయితే కనుక 4 లక్షల నుంచి 5 లక్షల రూపాయల జీతంతో తీసుకుంటున్నారు అనమాట. సో ఆడపిల్లలకి చాలా మంచి బ్రహ్మాండమైన భవిష్యత్తు ఉంటుందండి. తల్లిదండ్రులు అసలు ఏమాత్రం ఆలోచించక్కర్లేదు, హోటల్ మేనేజ్మెంట్ చదివితే పాపకి ఎలాంటి ఉద్యోగాలు వస్తాయని, సన్ ఇంటర్నేషనల్లో చదివితే మాత్రం మీకు బ్రహ్మాండమైన 5-star హోటల్, 5-star డీలక్స్ హోటల్, అలాగే చాలా మంచి సెక్యూర్డ్గా ఉండే ప్లేసెస్, అంటే చాలా మంచి ఎక్స్పీరియన్స్ ఎక్స్పోజర్ వచ్చే ప్లేసెస్లోనే జాబ్స్ ఇప్పిస్తాం కాబట్టి ఎక్కడ ఇబ్బంది పడక్కర్లేదు. ఇంటర్నేషనల్ ప్లేస్మెంట్ కావాలంటే ఇది వన్ ఆఫ్ ద బెస్ట్ ఆప్షన్ అండి. ఇవాళ రోజున సాఫ్ట్వేర్ ఇంజనీర్ చదివిన పిల్లల కంటే కూడా హోటల్ మేనేజ్మెంట్ చేసిన పిల్లలకి చాలా బాగా ఉద్యోగాలు వస్తున్నాయి కాబట్టి ఏమాత్రం ఆలోచించొద్దండి, ఆడపిల్లలను బాగా చదివించండి. రైట్ సార్, థ్యాంక్ యూ సార్. సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ యొక్క ప్రత్యేకతలు, అలాగే మా కాలర్స్ అడిగిన క్వశ్చన్స్కి చక్కటి సలహాలు ఇచ్చినందుకు థ్యాంక్ యూ. థ్యాంక్ యూ అండి. చూశారు కదా, ఇది ఇవాళ ఏబిఎన్ దిక్సూచి. చూస్తూనే ఉండండి ఏబిఎన్ ఆంధ్రజ్యోతి.